มาเด้อพี่น้องเด้อ แซ่บๆ เหมือนกันครับ ลองทดสอบดูครับ รสชาติเลยพี่น้องเอ้ย เจ้าของร้านชื่อเจ๊แหววเด้อพี่น้องเด้อ เจ๊แหวว เจ๊แหวว แม่ค้าขายหมูน่ะ แล้วขายขาหมูพร้อม เขาทายอยู่พี่น้อง แซ่บอยู่ ลองขาหมู ลงตัวพี่น้อง อันนี้จะเป็นขากีพี่น้อง ลองดูดิครับ บรรยากาศก็ดีพี่น้อง โล่ง กินเพื่ออยู่เด้อพี่น้องนะ หมูนี่นิ่มมากเลยพี่น้อง โอ้ย เนาะ น้ำจิ้มนี่สามารถสั่งเพิ่มได้เด้อพี่น้องนะ คันบ่พอก็สั่งเพิ่มได้ มื้อนั้นไปกินพี่น้องว่า น้ำจิ้มคือหน่อยแท้ อันสั่งเพิ่มได้เด้อพี่น้องเด้อ อัน ขอขาหมูเพิ่มอีกจานนะครับ เขาสามารถสั่งได้เด้อพี่น้องเด้อ